กับสบายดีพี่น้อง กับสบายดียามเช้าเด้อ สบายดีสุผู้สุคน สุหม่องสุบ่อน สบายดีเอฟซีทุกท่านเนาะ ที่เคารพและฮักแพงทุกทั่วโลก มื้อนี้ยินดีรับชมช่องของแม่ตาพี่น้อง ป๊าด พริกแม่ตานะพี่น้องเอ้ย กะโพดกะโพว่าเพิ่นงามเลยพี่น้อง ผึ่งขึ้นมา งัวตอนไห้ขึ้นมาบัดแฮงงาม แต่คุมผู้สุผู้สิอยู่ มื้อนี้ลงมาฮั้วมาสวนคือเก่าพี่น้องเอ้ย เก็บหมากแตงพี่น้องเลย ได้สามกระสอบครึ่งพี่น้องเอ้ย เกือบสี่กระสอบ ลงฮั้วลงสวนคือเก่าตามเคยมื้อนี้ ให้เกลือไก่ เปิดมัดไผ่ไว้พร้อม เฮาก็ลงมาแต่ตี 3 พี่น้องเอ้ย มาหดผักก่อน หดผักแล้วก็เก็บหมากแตงเลย ใต้ไผ่โคม กับน้องนิด พริกเฮากับพู้นแหละพี่น้องเอ้ย เดือน 5 เดือน 6 พู้นแหละก้าวอะ จั่งสิได้ขายนี่นะ เฮาก็เริ่มเป็นดอก เฮาก็เริ่มเป็นดอกเป็นหมาก บ่ส่งสิได้ขายง่ายดอก มันเป็นหมากพริกปี มันต้องยามนา เนี่ย หมากแตงเฮาก็ได้ ตอนนี้ยังทันได้ถอก บ่ค่อยงาม เพราะว่ามันสวยแน่เลยพี่น้องเอ้ย เฮาก็ใส่หลายเอา หลายเป็นประธาน เพื่อสิได้ขายนะ ได้ง่าย ตาก็ตัดหมากสาลีนำ หมากสาลีรุ่นใหญ่ รุ่นหมากใหญ่ รุ่นนำหลัง ตัดเมื่อวานในสองกระสอบ ต้มนำ ดิบนำ ลากหมากแตงไปนำ สู้ซนแต่ละมื้อพี่น้องเอ้ย เพื่อสิได้เงินหมู่ บ่แม่นง่ายๆ ช่วงนี้ดองก็หลายพี่น้องเอ้ย บ่จักไปซอยดอง เมื่อวานนี่ก็สองงาน งานหนึ่งพ่อตาไป งานหนึ่งแม่ตาไป หาเงินก็ได้ จักซอยดอง จักใส่ เพื่อสิเก็บสิโฮมก็บ่ได้ง่ายๆ เด้อ เพื่อสิได้เงินนะพี่น้องเอ้ย ต้องได้สู้ซนกันแหน่จักหน่อย ไป เมือนำกันพี่น้อง เมือล้างหมากแตงใส่ถุงก่อนพี่น้องเอ้ย ก็ล้างหมากแตงพี่น้อง ล้างหมากแตงใส่ถุงสาลี สวัสดีพี่น้อง สวัสดีป้าลุง ไม่งั้นคือบอกไปทางนั้นเนี่ยมันกองกับแก ต้นนี้มันมีแต่ตะเทินขาหมอต้นนั้นเนาะ เราต้นนั้นยังมีหมาหน่อยนิด สิไปหาหนัง บ่ได้ไปโรงเรียนบ่ โรงเรียนเขาบ่ได้เขา ผักเนื้อจันทร์ ผักเนื้อหมูเลิศใหญ่เนื้อจันทร์ ก็จะหาหน้าหาหน้านี่เอามาซะนี่เลย เลิกเปิดแล้วบ่ เลิกเปิดได้แล้ว ไว้นี่มันมีขายข้าว ได้แล้ว หลายเติบ สิได้จับธงพี่น้อง ถ่าเบิ่งถ่าชมนำกันเด้อพี่น้องเด้อ เรียบร้อยพี่น้อง หมากแตง หมากแตงน่ะได้ 50 เท่าใดก็ 52 52 ใส่ 20 เป็น 72 72 หมากสาลี่ได้อันสาม ได้ 40 หมากสาลี่ได้ 40 หมากแตงได้ 70 ลุยเป็นลุยพี่น้องเอ้ย มื้อนี้ก็ได้ สามสี่สอบคือเก่า อันนี้ตัวดิบ ตัวดิบก็ได้จักถุงวะ เจ็ดถุง พร้อมลุยแล้ว ใครเนี่ยจะได้หลังคาพี่น้องเอ้ย เด้ แม่ตาไปใส่หลังคาใหม่ มันแดดเกิน ฮ้อนเกิน จนว่าหลังแม่ตาจนแตกเบิด จนโผเบิด แตกเหือเบิด ฮ้อนแฮง เลยไปใส่หลังคา หลังคาก็อยากสูงจักหน่อย พอแล้วว่าง อยากสิไปให้เพิ่นตัดลงให้อีกจักหน่อยหนึ่ง ยับลงอีกจักหน่อยหนึ่ง ตาก็เกียมพร้อมแล้ว ไปเลาะขายรอบหนึ่งแหละ มาเอาใหม่ แล้วก็สิไปรอบหนึ่งอีก บาดนี้สิเข้าพุ้นแหละ ที่สว่างหน้าโมงพุ้นแหละพี่น้องเอ้ย ไปเรื่อยๆ ไปเด้อ ไปเด้อ ไปนำกัน ขายหมากแตง หมากสาลี่มื้อนี้ ขอให้มันๆ พี่น้องเอ้ย แนวใดกะ ลุยเป็นลุยเลย แดดก็ต้องสู้ อดเอาเพื่ออยากได้พี่น้องเอ้ย หาเงินได้นี่แหละ เพื่อสิได้หาได้ 10 บ่ได้ง่ายๆ สำหรับคลิปนี้แม่ตาลาแล้วพี่น้อง พบกันคลิปหน้าพี่น้องเอ้ย สบายดีสุขุทุกคน